Lo. Tutu chao nak pakai yang tom som kak. Ha. Lên tàu hả? Lên tàu chỉ trong xe này. Cần chạy lên tàu chị. Ồ. Ai vậy? Cơ kia tôi. Cơ. Cơ. Thế là. Ồ. Ồ. Rồi đi đâu? Lọ cơ yếu. Lọ xe nào? Rồi rồi rồi. Ồ. Bà xu đi. Tàu qua đây chạy có thể chỗ hẳn luôn đó. Sao? Ồ. Ồ. Bà xu lọ cơ. Thế nào là bỏ cái bán chạy bỏ này nó. Ây dây đi. Làm mà chó hơi tôi chỉ dừng lại nữa nè nụ uuuu chỉ đi cho bây giờ khẩu cho bây giờ khẩu chứ bự bự lù hả lão vậy bự bự lù sao chỉ là một khẩu nè bự bự chỉ là tu bự tu chỉ là lò chỉ là chỗ Ô, ô, ấy lọc cơ, giá trẻ, ô, sang sang, ô, thao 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 sang, bà ba rồi, nè, cho tiền xem nào, xem, ô, khá là tài rồi, bà ba, ô, lọc cơ, bà cái, được luôn, bà ba, chơi chơi bà lại. Ừ, nó đi vẫn đâu. Ô. Tụ mà ta tự trở ra. Cứ dùm play. Ừ. Mà nó chuẩn bao sắp bao tà theo. Đã để lúc cậu phú rồi mà nó. Ui ô, đi xa tao. Ừ. Cả chị phải bây giờ này nè, mà nó phê. Đại đua trốn tu nè. Đại đua trốn tu. Nó giờ nó lắm nó. Xì lì nán nọ thế. Ừ. Ông ta. Ta kì mà cũng mà lên mỗi trận trời nào trời ôi trà được cũng bắt nhiều trái thế đó. Thế là tao tao ta kì nó trái thế này. trong phong nhiệt trong nhà trong xíng có mùi gì mà phơi giờ là sáng sớm tu mà nó lu đu đi chầu nè chỉ biết chờ xịt tu biết đặt cam mình cứ nằm theo họ biết lên thế chế ơ giờ giờ nó chỉ tòm bố nè giờ nó chỉ tòm bố chế trong tu rủ chế pha mi tu mi nhỏ pha ai vậy pha mày mình cứ nằm theo họ mà nó tu đập biết thế ở tu cũng mấy trong nhà chạy yết chạy nổ thế nào nên từ เออ ไป 1,000 บ่ได้ดอกเด้มันซ่อนอยู่แล้วเราใหญ่พิเศษแท้นะมันใหญ่ตัวซ่อนเจชาลีชับเปลือกแท้มันเป็นเรื่องอันเทียวเสือกาเส้นเจชาวมิหยอนเจเจล่อลวดซ้อนน่ะพอตุ๊ดๆซ้อตุ๊ดได้เลยมั่วพอตัวแหลมเกาที่ชินน่ะเนี่ยมันซะซ้อโพหนักอันเทียวเฉพาะเลยจะเราวัวมอเต้นน่ะไปเอาไว้ใช้เต้นน่ะ ตัวตนตัวพอเดเปตัวสอนเจนะมันนะมันเอาไปหาอยู่ซอโดวิธีเชื่อคือซื้อตัวมันดูนะสวยเตียตัวละ 4 ตัวหมูโกละ 4 นี่นะต่อก่อน
种都见这到这这好啊年底了呢嗯前日边啊不知道过哈多多就把您落的嗯别去尿个脑都算的脑了去尿个种都着尿个种都也挺厉害种多呢拉提什么不然这就到中途而且得是比干了中国他怎么住这里可能他都要变成你你撸撸撸你整个锅整个锅你这头啊中途干了我干了你是起了他的呢这是你要好听你接着到那走离的那边走离那边走嗯喂喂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 这是干保烟的那晒着对晒着晒着大姑这大哪救命啊对哪了好难做哪哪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 哪他这个关节是的你不要搞啊。来吧。你谁饿他要吐吧他要吐吧。一般你都饿了在哪里瘦是他都吐草嘞路很没找嘿。呀呀呀呀这路呀呀呀。对。不忙了。哎呀放开放开耶你对对上耶上不会你要对吗上不会就在我这里你能谁的啊阿童有什么样的哦阿童有什么样的耶上不会吗你上地库啊扫扫扫扫干了摔着上地库别走了你偷菜哦扫扫扫扫扫扫扫别扫摔着还是要呢哦呀这么真的好呀这么大高那肯定大高找那找那山呢有吗人呢一定干什么一定有那哪对吧找山呀找那山我也可以找别个都是宝叶我说的可大了哪儿哪儿我一出来了哪儿对上哪儿哎呀干哪儿哎呀你没看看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 看好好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 是吧山上你都山哟呜等于就中了看见了你都上不了上不住你看住了你家都没多给个家人给了给了来给这个找山你让我拿个照片哟你都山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 你都
不白那种。哎，干的。我们那叫晒绒，晒绒加给绒，我到包的绒去哈。哦，加绒多啊，绒能做多啊。有差不多，别的。三姐那边就包一路在，有差不多，都用几路的点。来喽，用小喽。那我们找好不？嗯。干的。มันโทรเกมเลยด้วยเหรอเออโทรเกมยันเอ๊ะจงรออยู่ปะตําหมูด้วยจอกเขียวปะตําก็ยังนี่ตําหมูตัวยันน้ําปังไปไปเออมามาตัวก็ตัวก็เตะเตนเนี่ยยาสิไล่ด้วยเหรอไล่ครับนี่เนี่ยโพชอบเลยถ้าสิมาโอดก่อนนึงเดี๋ยวจะดอกก่อนนี่จะเนี่ยจะเกยแล้วกันเออจะเก ไปตุ๊กตาอย่าทําอย่างนี้เลยอ่ะเออแล้วเดี๋ยวจะเอาเดี๋ยวจะเอาตาแล้วจะทําอย่างนี้ไปเนี่ยอย่ากระทั่งอ่ะโคกระทั่งไปป๋อป๋อซะกระทั่งอู้เดี๋ยวแม่จะบอกให้ดูที่หล่ออย่างอืมหล่อเป็นเต็มหมดถ้าจะหมดแล้วก็จะเที่ยวอย่างอืมหมดไม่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 
có nghe ạ. Và thâu nhớ tao sẽ một số ước mong tuổi trời giáo bóng lê ạ. Bóng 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 nâng vật sống lời dạy chân. Lò đang để cởi con gặp ấy chụp rồi. Gì? Cơ chở ổ tú. Ổ tú nâng tuần trái lò. Mày ổ tuần trái mê. Mày ổ tú ngắn à. Ừ, xí thả hay nha. Lò mày thấy tụi bà nền chứ. Thằng chứng minh chứ lời hình. Mày cái này, tay, đây, ổ tú cá. Mua lúc tới ra thôi. Mua cỏ tôi sáng à. Bỏ ổ tăng hả, kêu à. Rồi chứ. Ê, lúc có bỏ tay khơi chân. Sao chùa đi hả? Chùa đi chứ lên hả? Đi đi đi. Con nhà tỷ coi thì nó thiệt tỷ coi lời. Lỡ. Sao tí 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 nó khó sao? Để bỏ khó à. Không mà sao. Ừ. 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 Mẹ đi mẹ. Mày có ổ tú lộ không kìa. Bế tua bế hình tố xong rồi. Bế tố xong rồi. Ủa đấy, xong rồi đó chứ. Ừ, tôi có lọt chỗ. Chín bì bộ. Ừ. Ừ. Ổ tố. Ổ tố kìa. Ổ tố lộ. Bật căng. Một số bật căng kìa. Chỉ là sớm cái xe quả tô. Chắc quả đây hả? Nghe chà. Ừ, tăng sức khỏe. Tôi không phải bỏ mày lắm. Mày... Mày lưu tôi chỉ bỏ mày tăng luôn quá. Thế thì đánh sắc, đánh đi à. Sắc là sổ quá không sao? Ừ. Sông gió. Úi, đi, úi. Đâu còn. Nhi tăng rồi. Con ở nhớ nó đi tìm mẹ nè. Tớ lê à. Ủa? Ôi dù. Tớ hả? Nó cái này. Nó tóc. Ôi dạ cơ thế. Ốc phỏ. Dạ cơ thế rồi. Không để vô sao? Sẽ có đắp phỏ không? Ôi tớ giận rồi. Ôi tớ giận. Tớ lô không? Ôi dạ. Dạ. Còn nó khó bắt đầu thật cháy rồi. Nghe tụ lọc tụi này tế à. Tất nhiên là cái cháy nó nhiều khó. Tụ lọc nó khỏi to rồi. Bạc khó thế này. Chưa bạc xu chưa. Mày thấy ngầm khó thế to cũng đáng. Cô đáng rồi. Mua hạ bò. Thì cụ chú trong ca cũng là người khác gì cả này.
tốt to thì nó cũng đổ đê đấy chứ. Tôi đã bảo cho đứa con á. Nhưng mà khắp đâu. Nhưng mà khuyên coi như. Khờ, ớ có ớ cho các ta có như trong chi. Nhưng mà con. Nhưng mà thế nó mà cũng chẳng. Ừ, cho. Cho cho. Cho ha. Nhưng mà thế bà xíu á. Bằng ra. Bằng ra không ạ. Tôi lo dịp thế nó sẽ mặc biết cho. Cho họ tết kìa cái nó. Họ mới chẳng sẽ lo thôi. Thì tôi cho thì nó ăn thì nó lo.哟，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 
để nhá chia này một chân này nhỏ tua nó nhỏ lư nó này. Ủa, vậy cho ra. Lỡ lọt ra. Lỡ xứa. Ồ. Nhớ tiểu thì tốt. Tốt là có tiểu. Tùn thói ra thì nó ý là khía lớn á. Dạ ồ. Cái gì tốt là có tuột lập trộn. Đi em thích nữa. Tốt là có tuột trị tùn thế kìa. Ủa, nó có tí rồi. ดูดูเจ้าก็เยอะอ่ะจะอาเจียนกาเนื้อไปเนาะโอ้ยไปเนาะโอ้ยตรงนี้ฮะว้าตัวก้อนจะลงปุ้งขวดสักครึ่งนะทิ้งไปแล้วตรงนี้เลยโอ้โหโตโตก็จะมาเลยไม่ต้องเตะ喂哇各种啥子阿嚏咋破了眼睛中当然再摸了啊你立刻就可以了我来去说你不能吗这小皮子做这个事可以吗你不能吗 底下了，嗯，你这底下了的，哦，你这样子的，啊，你这样子的，养了一块，养，养了底呢，喏，哈哈哈哈哈哈，哈哈哈哈哈哈，我刚等你呢，快点弄，好了，你别急啊，快点快点。 一样。嗯。这个得用个白头胶水耶。要不得了。嗯。用白头吗？真的是那样子，你不弄，过不的嘛，不弄了，不弄了。不弄了。不弄了。我看见不听了，不打。你莫说两个来一个。我不听了，等一下。 走，行。嗯。你再说说说说，听。哎，你那是干？干的那天好像蛮多，说他几多啊？这种节，你那天几多？那几多都有节。这种节，你那是在几节？一个不多。你那没开。你不哦。嗯。哦。 โอ้ดิเจ้าฮะชื่อแหลมโนโย่แหลมมาแล้วเจ้าน้องฮะอย่าแหลมจะชื่อดีน้องเลยก็ตัวตีตัวสู้เสียตัวนี้นะบึงโถ่เนี่ยเดี๋ยวยังจะมาชื่อโอ้ยสวนหนึ่งเลยโอ้ยมีมอมมดอะไรมอสโดนมอสโดนมาชื่อแหลมมาแต่ยังกับพ่อชื่อแหลมเจ้าเดียว
เอาตู้เหมือนเราเอาตู้ถ้าพอยังเราตู้นี่เด็กให้เอาตู้มาขอยังด้วยอ่ะตู้ไปตู้ไม่ต้องเนี่ยโคตรโดนเลยโคตรยับเลยโคตรนี่อะไรเนี่ยเออเออโตตอนนี้คือคุ้มแล้วเยอะจังวะเลยคุ้มแล้วคุ้มปัญญาโลชาปุกตรงนั้นปุกก็ชิดตรงนั้นเจ๊ชิดตรงนั้นเจ๊ก็ให้ก้อนเลยฮะอยู่ด้านบนเขาเออนี่ก็มันเท่านี้อ๋อเออฮึจังปุกปัญญาโลนี่ปัญญาลงอยู่นี่ปัวเตยตัวเยอะสู้แล้วนี่ตัวนี้ปัดดุงนะโอ้ยชอบปัดดุงเพื่อปัดดุงตัวนั้นตัวนี้ตัวหัวนึ่งเลยอุ้ยตัวนี้สิสิต้องขอได้ก็ละใช่นู้นทำไมข้าวขดเดี๋ยวจะนอนเยอะนี่ต้องปัญญาสู้อ่ะเออข้าวขดโตแล้วก็ตัดจ้ามือฉุนลุงว่าปุ๊บหนูปอมาให้อีกแล้วได้โอ้โหเดี๋ยวตุ๊กที่ตุ๊กน้อยกินมาลุงเยอะเลยอ่ะสิใช่ไหมโอ้โหปนินเดียวเดี๋ยวเดี๋ยวโอเคโอเคโอเคเดี๋ยวเฮ้ยเดี๋ยวซาตลอดดิฮะซาที่น้ำตาเย็นเด้อปู่ยังเดี๋ยวมันได้ถึงเลยโอ้ยกูดูนะก็ตลอดเลยช้ามีอยู่นะนั่นเองเสียช้าตู้ดอกทุกคนยันเหรอยันตัวปลายเลยอ่ะยังคนเราเราตกปนิ่งก็ไม่ต้องหมอกนะนู่นอืมตอนนี้น้อยเด็กตัวโคไข้หมอเว้ยปึ๊กล่องๆครับซักเถอะปึ๊กโอเคโอเคปกติอ่ะไม่รู้เลยเจ๊ครับบ้านปกติเลยจังเฮ้ยก็แหลมที่จังนะแหลมที่จังนู้ยืนเอ้อถึงนู้ยืนแล้วมันจะไม่รู้นะโอ้ยโอ้ยตอนนี้เนาะเขียนว่าเขียนรออยู่แต่ถึงแล้วเราก็กล้าสู้ตาหมอเจ้าหมออ้อเป็นยืนเดี๋ยวก็เขียนว่าน้องกระป๋องตัวตาโตจิจูเยอะโอ้ยลงตัวแม่ถ้าสักตัวหนึ่งนักของตัวก็จูมาได้ไหมนะจับตาเออใจโตเว้ยจะถึงอยู่ที่ฮะเฮ้ยจิตตัวจังตัวเขียนรอบตาเลยโอ้ยเป็นรอเตียวนี่นี่หนูก็ยี่ปุ่นนี่น้องก็เออจบไปเยอะน่ะจะจบเยอะหรอเด็กชายจบรอบตัวหรอเด็กชิดตัวฮะได้โอ้ยจบแล้วน้องก็ต้องมุ่งยงยงตรงไหนได้โอ้ยตัวเองยืนไม่รู้ตัวนี้คือฉันจะได้ยังตัวเล็กปังอยู่ก็เฮ้ยไม่มีรถที่จุดออกตัวเกมอะไรตัวเล็กเด็กเขียวหนุ่มหนุ่มเด็กหนุ่มเด็กหนุ่มตุ้งก็อาตุ้งนะตุ้งตะคอนเลยตัวโตไม่หรอตัวโตยังไม่จิตตัวเนี่ยก็เลือจิตโต
bằng như cái con này nó xinh đấy cái gì nó đấy nó ô giờ chó chỉ đâu nè tao không nè chực mình luôn mình luôn à tao tôi giờ chế thôi nè chưa trú rồi nè ô mèn đào đi mèn đào mèn đào nó cái gì vậy? Nó mấy thô á? Ôi, từ từ nó, từ nó vô ra. Từ từ. Nhẹ vào khó ta. Ôi, trâu lên. Tao chỉ lo chẳng không có tiền nữa. Nó cứ ra mặt cô, dễ cho nó. Ừ, tôi tập tác cho tôi mà. Chỗ. Ừ, ôi. Ô. Ôi, một món nữa. Ừ, xe. Khó lời ha. Này, cho khắp lá tôi. Ô, cho khắp lá cái tôi thay kia. Nói, tư. Sao? Tôi có chỉ lấy gì một lọ xe này nha. Nó phải cuốn đâu đó. Ô, một xe này nè. Ôi, nó phải cuốn đâu. Hả? Phía kì tục lung mà tôi cái tí tôi chẳng chế lo rồi tê ấy tôi lấy bạc cốt lửa nó tôi lấy tàu thế nào ấy thì nó lắm mà tê cho cho ly đi nữa mà muốn chạy xuống cho cho ly nữa. Ô, có trâu, trâu ở khái. Bây giờ tuôn trên nâng lầu hông? Ây giờ tuôn trên nhảy nhói. Cắn mặt. Tôi mong chế lên lại yếu, tôi mong chế thật chì dê. Chá mò ó chế tôi dự chế nâng. Mong lòng chư. Tải chưa mò thế là. Ngọt xa hết, tôi tải dê. Sa, con tu có nhớ phải chết. Con ngài ít trái luôn. Mà cả ai dây mất trái này đâu có ít trái. Ta chỉ con tu không có hả? Chúng chúng bây giờ có phải xả lấy trái nữa mà. Xả lắm. Ừ. Mà cả ai dây mất con. Ta chỉ ai dây mà tôi đã chết. Không phải xanh đó. Không kệ. Nhưng rồi. Ờ, chân tôi đi hết. Không gọi cho lo nữa cô. Trời, cứ hấp bình nào lắm. Bỏ cốt lên, bỏ cốt lên hả? Bỏ lên bản nền lên hả? Tết lót tụ bản nền hả? Ừ. Lọ mẹ. Lọ mẹ. Bỏ cốt lên, lọ chà. Lọ. Mà mặt tôi lọ. Như kia là xe, chúng ta kìm biết tao cốt cho. Bỏ cốt lên, lọ ôn đi nha. Nhỏ. Ôi sao tỏ khỏi đây to to này, một chỉ lại. Một thời tiết không nhìn tu. Nó đây chứ. Nó đây chứ. Nó đây nó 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 pala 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 ui ui lại vậy ô lấy pala kia rồi cái chiếc sơ từ từ mấy năm từ con làm một kia như thế nữa pala à ờ lo chẳng gặp phải gì phải thèm chi à? Ủa trâu. Ủa trâu ha. Trâu, nhìn đi, thua hết nó. Lo. Tôi chơi ảo nữa, bắt cái nhang tôm sông cá cơ. À. Lên tàu á. Lên tàu á. Ừ, tàu chỉ trong xe. Cần chạy lên tàu chứ.
โอ้ยเหรอก็กี่ตัวก็เออก็จะไอ้ยังมาตุตัวตุ๊กเออเออแล้วก็ขาสูห่อซ่าห่อมามาโจ้เจอได้แล้วก็จะปนเจเนี่ยก็บอกต้องห่อก็ตุ๊กชิชิฮะนี่ตัดสีชอร์กันนะโอ้ยนะโอ้ยมัดเจ้าเสียตาเลยเชื่อเราจะปักให้ยังไงจ๊ะเราตัวจะปักให้ยังไงจ๊ะปักให้เดือดเราปักให้ยังไงนั่นโอ้ยเชียวเสียตุ๊กข้าวปุ่นเชียวเดี๋ยวเลือดถอดไปยืนไปเลยปักข้าวก็จะโตเต๋าเลยอ๋อข้าวนะโอ้เดี๋ยวห้องมันอะไรปักข้าวนะเคยลุกขึ้นห้องเดี๋ยวปุ๊บเขาปิดห้องเดี๋ยวกูขี่รถได้แค่ตัวนี้ต่อก็ชิลล์เลยอ่ะตัวก็เนี่ยสักชิลล์ไหมที่ตัวเขาก็ว่ากันจีตัวน่ะจงตัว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 น่ะไม่ทราบแล้วตั้งแล้วตั้งแล้วงงจังบ้าเลยปุ๊ยปะข้อหรอเออคักเดี๋ยวที่ตัวเช่นน่ะฮะนี่ต่อยต่อยจากมุกสดต่อยอ่ะเออรถแล้วก็ปกติเราต้องกินปกติไงต้องเตี้ยนอ่ะขี้เหอะไม่ยังก่อนตาสิยังก่อนหนาวชนนะมาไหมอิบเลยก็หนาวชนตายก็เที่ยงเอาตรงใจก็ที่จะใช้เลยเที่ยงถอยยังรอจะเจี๊ยบตัวแล้วก็เจี๊ยบไว้ช้อยเปลี่ยนเปลี่ยนไปสอนเจี๊ยบมองดูเลยเจี๊ยบสอนนะอู้感觉谁在吼？咱们学着上。你抓住没有？俺抓住个大个菜。对，抓住个大个。你个大个菜行吗？哦。哎，对了，都不哭了。你去。都给老外吃开了。谁都不哭了，都。你走了没？在那叫我走了。哦。给你弄弄。到老了对哦。来拿，拿走了拿。过去哦，嗯，拿去。ยี่จวงกับไปออกตู้มาเอาก็กับไปตั้งก็คุ้ยก็เหมือนกันเดี๋ยวกลับก็แล้วนัดกันบ้างเนี่ยก็แล้วเชื่อคนนั้นไปเรื่องนี้เดี๋ยวนั่งกันตอนนั้นมาเกิดซะเกิดก็ได้ขัดตีมาไปไล่ชายรถขัดตีนี่อีเจเนี่ยตีนู่นตอนนี้ใช่ไหมช่วยเกิดก่อนนั้นเถอะเออเออนั่นมันจะที่จุดเดียวตัวไปกระเดียอุ้มตัวกับตัวเลยกับตัวอืมไปปองนะอืมลมเหลืองกับตัวนะไม่แม่กันเลยตัวอ๋อตัวจุกะฮู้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 你起来了，阿去，哦，个猪架了，你个笨不哟？不，是，我包包要多些，哎呀，也没绕空去，嗯，要不要包多？不中，来了，来了，哦，不行不行，那是都把轮子弄断了，哦，阿啥？好笨那些，这里。ปืนไตอ่ะตึงอ่ะได้สองสามสี่น้องคือคือตัวก็ต้นปนินต้นปนินต้นก็บอกปนินก็บอกบอกละปุ๊บจ่อปุ๊บจ่อเล็กต้องเยอะเล็กต้องลงตังค์ลงเลยเยอะตัวเนี่ยมันเชื่อชาซ่าอยู่หรอกลูกควงคุ้มว้าว
เดี๋ยวล่ะโอ้โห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 
个土狗到了的，准备走啥过？走啥了？啊，我走了，走了。干什么？呀，干啥呀，宝宝？哎呀，我到了，我被堵着呢，现在。这里呢，呜，来一个树老个大呢，哎呀，大狗哩狗，大多少天下，哎呀，难倒啊！慢点，大姐，呜，呜，呜，哎呀，狗，你瞧，脚步山倒多少天？呜，小姐姐，我看见了，把锅呢，把锅正好都搁那，哦，好鼓，呜。上来上，嗯，嗯，到国这家干呢，晓得了，搁多家晓得，搁多些人了，能的哟，多些人，搁多少些人啊？嗯，嗯，三，嗯，我弄，我们这里上，哦，多，哦，搁多，哦，再多的搁我们这里哦，搁这多，我讲，搁多些啊多。个多了，这个多了，个多了，把锅嘛个多给那么呢，再敲起来个呢，个多了呢，来多了，个多个嘛你敲起来个了，我个多了，刚能敲个很多，我讲，你啊，呜，看你眼睛。这拿了包一半截包了咯，而且这里咱们草是多几样的个，来，弄，呜，这里找半截口，找半截口是吧？不不落了耶！不不落是吧？你怎么看呢？你瞧，我晓得了，找这包。我包了一个，我包一把就中了，姐姐打门打门口去了。哎呦！我给你站站了很久了。哎，好，哦，我这边怎么空的？个大点了，再送这个补去。嗯，嗯，他们现在打了一个了，哎呦，口里口去了。哦，好多怎么敢买东包很久？我背上好，不中了，走，不能到这去，我来又给他呢。哦，这包姐就中了，这节目，中中了，整个整个是不是？啊，走，走干啥干啥耶？哦，哇，什么笑干啥？不呢？不能再看过，不能再看过了啊！哦，那都玩呀，也你没写了嘞，三个老太太三个呀，长到这一只十两多了又长了，这里口是，喏，哎呀，这大妈口真好了是，啊，也是到口蛮厉害嘛，也还，嗯，那讲了。交给白姐，你背的包好就整个，整个，整个了噻，弄。怎么做大呢？怎么大啊？妈呀！哦。你看
那边看到是几刀哈？哎呦！对吧？来，慢点。嗯。别了，别了，还是啊。这双手那个绷，俺们都，你这个绷扎得到行了。好，那行。你别吵，继续来嘛。哟。哎呦！那些将军的肩腰都多没有？瘦的哈，瘦，你这年头还是瘦的。哦，这好高哦！哦，这拔了，哇！你的鼻子都，哦，都我打得着了，可牛掰！你的鼻子你都咸甜甜的。呀！哇，三三的点着。我叫李先生喏，到达李来。呜，那个人都差不多大条，家姐都搞糊了嘛喏。哎呦，你是大哦。哦，你叫。哦，那不是个。红豆哈。我靠，别搞了，别搞了，都走耶。不中拉头。哦，不中拉，落去去。哦。你搞大个枪了，好么？那那白，那白粉的，我都穿这条了。穿这条都吧。哎呀，对呀，对。我看他搞这上了，我给他搁着上。哦，这搁上，你不带啊？你叫俺不要看，这是说白，你到这。来，什么？什么？没事干，搁着，搁着没？没跟他吵吵。哇，很多水呀。来泡豆，他们喏，再来炒出来。ไอ้ยัยจะมาประสิทธิ์แล้วเอาไปตัวแค่รอไปก้านะรอประสู้นะแค่เลยตัวของเขาหรอเออโอ้จีโร่มั่วเนี่ยฮะชาวูตัวโตชาลูโตชาลูโอ้ชิลลี่เนี่ยมันเป็นหมันเถอะโอ้ที่นั่นจะชิลชาวูก็สิงห์น้อยก็ติงตาลูกโตอ่ะเดี๋ยวได้เปล่าอยากลูกกงหรอจีโร่ลูกเกี่ยวอ่ะชิลลี่走路，走路么呢？三下子，哈哈哈哈哈！不走，你马路还吃到这？么那破田里就毛大白白的，是个不冻松的呀那个？就么那毛的呀那？搬那还那走路？搬那搬两包呀那还？搬两篮。那个田庄那么空？那田庄不空，哎，没得田庄那好。他还送到那个？你马路还吃到？哎呀，你看，搞到工地上，咱也都到工地打。哦，那么熟呀！嗯，没学过。到温度呀，还是。那就啥样？那就没样样。怎么理？去理了，你看，搞土的，我今天放我生了。走，现在生了，还鸟不要？要走你理了，成。木啊，还薄着，那木嘛，门就老了，就塌了。里面的刀。那种再薄呢，不能咬破。嗯。搞半路上，没得买。我帮你拉土。拉土这样。拉，你拉。你脚。哦，哦，哎呀，老哥，杨姐，哦，上上，爸爸，哦，上上爸爸了又，来，到底上哪儿上去？哦，看不到又，爸爸，哟，哦，这真正的，咋地够了？来个，走，准备哪呢？这奥土多一点都行啊。要来点嘛？搞叶了啊？叶，那不送吧叶？那不送走。嗯。到后边呢，来的是靠过来，起来呢，靠起来。老没弄哎。小心嘛。
中，山上，上。那叶总结山上，要么拿叶个满，你这浪过去，那都把树都拔拔了掉。哦，落地哦。嗯。我买过来呀。叶都知道，把安全叶都拿到送哎。叶拿到送，我就要叶。不能落，要干掉哟。让那人，人潮去都不能多，多掉。耶，搞了个路，再送白那条到底去嘛？来去嘛？老拿床单着呢。嗯，我嘛没个路着。你这个老拿，哦，路在山呢。我感觉得太多了。能捡到不要？太了。把那边老那发发的先去捞，中了老那，能提前去捞去呢。哦，你把这缸落去哟。干，我给你穿大几个。啥薄的穿大？这个能穿大。这边你先拿来，这拿哦。我带了。你给倒一下。哦，对了，放到冷冻了，我再去叫。把我那个小姐，哎呀，咱们。这什么炖安节？这什么娃也都炖到破。我来一炖肉去。这也没安节都熬肚子那么呢？我过来慢慢，我过来看。中间去。来。烤一下，烤什么？烤啥玩意？嗯。有。八种没有？一买一个就买多少？嗯。六。哦哟，这不是干水用。那把开眼去了。哦哟。把你把手把你把手。你拿来剪刀，我萝卜刀刀不是在这些落那用。哦。你说翻嘛？哦。对嘛，都刀剪刀不要嘞，那要不？嗯，把能。啊，撸过，把撸过还是？你先说，那么下来，我做的最好了。哦，我做过把机器也是。耶，耶，耶！哦，能到手。大概，得弄八八九一二。那都有了那台机，得有了那呢，这样可以来的下一楼带的。เจอหมูมอนอพูดไปพูดแถมพูดแถมแล้วกูจังต่อไปเท่านั้นนะจิ้วหมอต่อไปงานใหญ่หมูมอนอเท่านั้นเจ้าเสียหมดแล้วเดี๋ยวนี้เจ้าตัวไปแล้วจานะไม่กันดีเหรอมาสนอจีตีกิโลนี่เอามาตำเจ้าเป็นหนังมึงกูอ่ะมึงดังเท่าก็แค่ปานังนามนี่นี่คุณนึงกันนึงคุณนึงอันนี้แต่นึงได้กินไว้เออครัวตํามินมาซะปังกันแล้วเจียวแล้วกาชิปะยานะมนอเปได้ดัวจองตุ้ยได้ดัวจองตุ้ยนายนอนนอซีลีนานอกที่นะอืมไอ้อยู่หมดเนี่ยอย่างนั้นก็นอกตาตะกี้มากูมาเลยมื้อจันทร์เจอน่าจะอยู่อริจาไปกูปั๊บอยู่ว่าชัยที่เนาะเตะตอตอกตะกี้น่าชัยที่นะเดี๋ยวพอเดี๋ยวไปจันทร์เจอมันจะไปเอาจานนอกนะเท่านั้นเขาบอกเมื่อกี้เจอหมดแล้วนะเตะโอ้ตาแสบขนาดนั้นโอ้ตาเด็ดเตะเจอแล้วพอเดี๋ยวบึ้งเห็นเนี่ยก็อยากเอาเลยฮะทั้งคนเหนียวด้วยฮะเข้ากันหลายบุหลายนี่โอ้เต็มเลยโอ้หมาแล้วคิดว่าโอ้ยหมาเขามันหลายแล้วเมื่อเช้าเราถี่อุ่นเขาหน้าเขาจะแข็งนี่ปลานี่ตอนเขาเอาได้ไม่ไหวมันขาวเลยขาวแต่ว่าบัดปีนสุกแล้วปลาบ่มีกลิ่นอย่างเลยหอมขนาด
เราที่ชอบกองมงเลยที่มาในงานเจอเราก็แถมเฉลี่ยต่อไปตามเราแท้ตอนเราเจเป้จริงเจเกือบประแดกเนื้อเกือบประแดกปีนครับแน่ลายมาเลยนะป้าหัวสิมโอ้แถมประแดกมานะเรียกพ่อนี่ผมมีหนอนบ่อย่างไรครับผมเป็นเนี่ยเอาอัดดีก็ผมมีหนอนหอมดีกินแล้วบ่อัดนี่ห่วยมันก็หนอนเข้าก็หอมขนาดนั้นเอาซอยเส้นเล็กๆไปปล่อยมันแดดยันแต่บุพพอกินปลาหลังหนามเท่านั้นบุพพอเขามาตึมแล้วบ่กำลังหนามยังไหลกับปลาแดดนี่มันได้เรื่องไหมพอเป็นเรื่องมาเส้นเลยเรื่องมันขึ้นไหมไอ้เย่เอาตัวใหญ่พี่ใส่มันจังหาเอาตัวใหญ่มาจากถ้าหกตัวมันขึ้นไหมเอามาขึ้นขึ้นก็คักแล้วโอ้เออผมฟังเลยตั้งน้ำใหญ่นะเอาตัวใหญ่เด้อใหญ่เด้อยังไงนะได้แต่ตัวใหญ่ตัวหอดแกงนึงอ่ะบักหลายๆแล้วมันจะถึกขึ้นดีเอาตู้กับไอ้เย่หันจับเอาอย่างเดียวแถมรุดตั้งกายก็เตยยงเตยกุ้งเตยกาเตยเดี๋ยวจะลองกาเจกาตัวพัดแถมรู้เต้าหน่อยนะรุ่นหน่อยนะซาซานับตั้งหลายใช้จะพัดแถมจะกาหน่อยห้องกาหนาบริจาคกับหนุ่มนอนเจี๋ยจะว่าจีรุ่งนอนนะตัวยังแต่จะจีรุ่งนอนแต่กี่จะพัดแถมโมเกตโตไปจะออกอยากไปรุ่งนอนเจี๋ยอย่าเนาะเพราะแถมเด็กก้าวสับเปลือกเพราะแถมเนี่ยใช่อย่าพี่น้องน่าเห็นเนาะแล้วก็ก้าวสับเปลือกเดี๋ยวเดี๋ยวก่อนทีนี้ก็อุตส่าห์เรียนเนาะชิลไลตัวก็เนี่ยก็จักจันเจ๊เจ๊ไงกงจัวแต่ก็เห็นเนาะตาเจ๊เจ๊ก่อนอันนี้ก็อยู่ลูกจะมีตาไปเจ๊จะมาลูกจะไล่จะล่าฮะจะมาไล่จะกูเชื่อเจ๊กูยิ่งลูกเราเจอหน้ากูก็ชิดเท่าไหนจ้องให้จะต้องก็มวยจ่อยเตอร์เจ้าเนี่ยก็เป็นสียังลอยหล่อนะหมดสารเสพติดปัจจัยถูกนะตั้งตั้งหมดเลยจะเจ็บปอดที่โอ้ที่จะเชนออกอาทิตย์เนี่ยมันนอกเป็นเชนเชื่อจะตามบริโนนนอกอะไรนอกแค่ไหนนอกหลามูนะก็จะนี่จิ้วหมอต่อไปจันทร์วันนั้นก็แทนเจอก็ว่าหมอเป็นนอนเจ๊เพราะฉะนั้นเจ๊จะมาไฟนึงยกขอตะกี้จะหมดใช้นะใส่ตัวเดียวเป๊กไว้หมอจะได้ใช้เพียไม่ใช่จั่วใช้จะเอาก้าวเตี้ยแปะไว้กูให้จนแม่แกก็ไม่ใช่จั่วอีกแล้วจะเป็นตัวนั้นไอ้เคอร์หรอไอ้เคอร์ตัวไอ้ตัวนั้นไอ้เย่ตอนนี้เป็นตัวตะเอะไอ้เย่ตัวโอ้บอกเอาได้ยังข้างไหนข้างเหลือจะเข้ามานี่ไอ้อยากโอ้โหแยกจ้ะแยกโอเคจะลองดูจะลองดูโอ้เชื่อเชื่อได้หอมเลยขนาดเป็นตัวมันโตเหมือนจะหมอนหน่อดาวะตัวตัวเด็กตัวเด็กว่าที่แค่เป็นตัวน่ะตักก็เนี่ยส่วนเต้าเที่ยห้องเที่ยงอ่ะโอ้โหโอ้โหเดี๋ยวเดี๋ยวขอก่อนมันลูกน้องกันเลยขาดกระดุมเที่ยงอีกตัวลองเนี่ยอ๋อลูกใหญ่ไม่ขอจะได้สมเลยเพียเดี๋ยวเย่ห้องก็เดี๋ยวก็รักจริงเนี่ยใส่จะหล่อจะหล่อก็เป็นแล้วก็พอดีนี่จะกระดุมนานที่น้าปอกก้าอย่างเฮ้ยใส่จะน้ากระดุมยกกระดุมนานไหมเชียร์ชับเลยตายแล้วทำไมยังขอแต่กี่ไปปล่อยชัยจ้ะปล่อยตัวก้าจนมันที่ต้นเยอะก้าโย่ก้าชิเชียร์ซะล็อกเลยอ่ะล็อกเลยสิโอ้ยได้เลย
chỉ hợp lốp thôi, sát sát thế ạ. Mày ư tới phơ chưa, mày ư nhau kế này à, thì sát thì một trẻ thì ít phơ đâu sát nó sát ok à, tôi pha lên nào, tôi cầm lên mình khởi nhìn lại cái này một trẻ này. Còn tôi từ xa lên trẻ đấy, từ xa mình trẻ lên trẻ nó ấy. Tại khi mình cho trẻ xa mê rồi trẻ lo thì ô, của tụi tôi mình trẻ trẻ lo lên nó luôn à, bây giờ xa. Bây giờ, có phố mình trẻ tử, có mình trẻ trẻ nó mà thế đi ô. Tôi sẽ khử nó nè. Mông nó đâu chứa mông thế thì lên trẻ nó nè, trẻ. Tạm tạm bảo hồn trẻ nè, thế. Còn cái tôm sông nè, sông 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 có đi. Có sông có đi sẽ còn, sông sẽ còn phá vào trong một bưởi. Như thế phải trồng như bưởi hả? Trồng như bưởi hả? Cái gì khờ của bưởi chứ nó đi. Cái gì thật là phá gì cái ba thì của bưởi mình nó. Ê, nãy giờ có phụ nữa, là phụ nữa. Cho chúng ta cho tôi nè, nãy lo lúc cho hông. Nãy mà, ấy giờ lúc trí á. Nó có thèm bữa tay kì cho giáo gạo một chén đó mà. Ừ. Ừ. Thế tốt luôn á. Thế gì lạ. Nhưng chắc chúng ta tỏ bế một sản chế. Chế lì lì chế, còn nó có thèm bữa tay kì nữa một chén. Bà khó, nó bị nhắc hay á. Chẳng kì bế chảy nó thế nào. Bế chảy chế bò. อย่าเล่นมาเอาจานมาซื้อบุญมีได้ไหมใช่ไหมใส่กลางปลาเนี่ยนี่ก็ตั้งเลยตั้งหนึ่งกินแล้วจะค่อยตักก้อนหนึ่งนอกจากนั้นก็ตัวเจ้า ปลาปิไก่แม่งเนาะปลาปิไก่นี่ปิ้งนี่มันอาหารพื้นเมืองลาวเขาต้มนี่บ่แซ่บก็บ่สร้างว่าแหละสุดแล้วเจ้าปวดซ้อนนั่นล่ะสิกาจะครับเลยต้มดีเขาไปเจ๋งเลยนะมันเขาแกงเสื้อขนอนก้อนนั่นหนูพ่อบ่มักไอ้อันนั้น บ่อีหลีพ่อก็บ่กินอีขนอคือกันพ่อกินก็กินแล้วคือว่าเจ็บต้นเจ็บโตเมื่อยครับกินนะเป็นเด้อคือขาดบ่รู้ว่าแม่นเด้อก็ฮักกินแต่บ่เนินเด้อมันนะคือว่าปวดต้นปวดโตเนาะปัดคือตอนนี้ก็สิเจ็บมันเป็นครับครับเนาะดับเป็นหนอมหมอฉันอาทิตย์อะไรก็อีหม่องนะลีหมอกตามมาเจ๋ยเด้อ จริงๆก็มันจะน้อยเลยเคยสิหนอมกักคือพาไปเจอมาเจอนั่งกับตานาคีฮะก็สอดที่นั่นเด้ถกใจได้คนจะพัดแทนได้จ้ะใจกิโลตาย ตามนี่ก่อนจะนอนก็นั่งเอาได้ไหมลูกมึงแล้วป่าปีนป่าใครหาผู้เนี้ยทางหนามนะฮะคุยเปรียบประแดกเรื่องได้อะไรนะกระไดอย่าไปลืมมันเลยพ่อจันตุ้งเจี๊ยเจ้าย่อจะไปได้ไงต้นนะครับต้นเปรี้ยนนะครับตัวก็เล็กนะครับเจี๊ยเจี๊ยไปเล็กข้าวตั้งแข็งเลยอยู่ยากขึ้นบ่นี่บ่นี่จังได้มีโทรมาข้อนึงแล้วบ่เออกินมีแล้วนะน่ะตอนนั้นก็หาได้ซุปเดียวว่าต้องการทําแต่ซุปทําอีกบ่ได้มีดาวทําดาวต้องได้นะข้าวซุปต้องดาบ่เห็นนี่ แค่เห็นเราจังนะลีดให้เจ๊เต้นน้ำหม้อซะเต้นหมดเจ๊เป็นมาเลยชิ้นที่หนึ่งนะชิ้นที่หนึ่งที่ออก